막 엄청 오래되진 않았고 엄청 최근...도 아닌데 그저 최근에 나온 노래이긴 하죠 근데 저는 이 노래 정말 너무 좋아해요 진짜 좋아해요 그리고 정말 너무 멋있는 분들이다 보니 정말 여러분들도 꼭 추천해 드리고 싶었는데 제가 기회를 못 찾아가지고 지금 바로 한번 같이 한번 보겠습니다 Let's go! Let's go 오호! 예아! 오호! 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 오오. 아니기 랩 både 고구멍 주시간나는 딤덕 쪽쪽 발이 꼬여도 기뻐 고우우우 불어막은 존 우우우 송실이 생존 다른 그릇 난 일어나라 하늘로 여리 봉 다른 그릇 난 우리들의 매일은 come and go 다른 그릇 난 모든 걸 위해 나가자고 이 노래에 맞춰 Say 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 영웅 보색 like this 시간과 공간에 괴받지 않는 자세 자세 힘을 다고 쓰러져도 포기버리고 날뛰는 중 Let's go Minghao 호호호 어허허헣 왈스 오허허허헣 오허허허헣 아아 I love my crew I love my crew 여기까지 오는 것을 I love my team 그 덕분에 우리 마침된 것 같아서 너 둘 셋은 따로 잘 어깨 너 둘 셋은 따로 다 했고만 다정하고 따로 거짓말 나쁜 것을 따로 모아도 등박아고 뿐 나와 I'm not energy you you I'm not energy 으아 너무 멋있다 와 진짜 너무 멋있다 어떡해 네 방금 본 영상은 그리고 또 제가 여러분들에게 추천해드리고 싶은 이 노래는 바로 우리 세븐틴 선배님들의 손오공이었습니다 슈퍼